กินง่ายๆ จ้ะมื้อนี้ สวัสดีจ้า มื้อนี้ก็มาพ้อกับแพทอีกแล้วเด้อจ้า ในช่องกินกับแพท Channel จ้า มื้อนี้แพทได้เมนูแซ่บมาฝากอีกแล้วจ้า ต้มส้มไก่จ้า กับส้มตำใส่ปูนาดองจ้า เป็นตาแซ่บคัก น้ำปลาแดกนัวๆ คือเก่า อันนี้ก็ต้มไข่ต้มจ้า ผักเฮาก็หลายคือเก่าจ้ามื้อนี้ อันต้มไก่เป็นตาแซ่บคัก อันใส่ใบซามาพร้อม ก่อนสิไปกินก็ฝากกดไลค์กดแชร์กดติดตามให้ช่องน้อยๆ นี้นำแหน่เด้อจ้า แพทขอฝากแฟนเพจ Facebook นำแหน่ กินกับแพท Channel จ้า ฝากกดติดตามนำแหน่เด้อจ้า มาจ้า แซ่บๆ นำกัน แซ่บ จ้ำน้ำก่อน กินง่ายๆ จ้ะมื้อนี้ แซ่บ แซ่บแฮง บ่ได้กินโดนนะจ้ะ ต้มไก่ หน่อไม้ต้ม ใส่ผักกระถินมาพร้อม เม็ดกระถิน แซ่บ ต้มไก่ก็นัวคักจ้ะ กินตำซั่วมาหลายคลิปละ มากินตำบักหุ่งมื้อนี้จ้ะ แซ่บ ขออนุญาตกินน้ำมันจ้ะ ตูดไก่ มักกินคักจ้ะ คันว่าต้มไก่ อันปิ้งไก่นี่ ญาติกันกับน้องโลด ปูนาดอง มันแฮงจ้ะ แซ่บ ผักบุ้งบ้านก็ยอดงามๆ จ้ะ กรอบดีค่ะ ฮ้อนกับเผ็ดใส่กันจ้ะ ต้มแล้วใหม่ๆ ยังฮ้อนๆ เพิ่งเคยกินเทื่อแรกจ้ะ ต้มไก่ใส่ใบชา อยากพาไปเปลี่ยนบรรยากาศอยู่จ้ะ แต่บ่ทันได้มีเวลา อย่าฟ้าวเบื่อกันก่อนนะจ้ะ นัวคักอันต้มไก่ แซ่บตำบักหุ่ง แซ่บน้ำ สุดยอดความแซ่บเลยจ้ะ ขอบคุณครับ มื้อนี้กะอิ่มแล้วจ้ะ กินมูมมาม กินบ่สุภาพ แพทต้องขออภัยนำแหน่เด้อจ้ะ ขอบคุณหลายๆ เด้อจ้ะที่ติดตาม ขอบคุณหลายๆ จ้ะ พ้อกันใหม่คลิปหน้าจ้ะ สำหรับมื้อนี้ สวัสดีจ้า